আগদি বন্দনা গরংর ত্রিলোকর শ্রেষ্ঠ মহাকারুণিক তথাগত অরহৎ সম্যক সম্বুদ্ধরে, সেই পরে বন্দনা গরং পরিনির্বাপিত পরম পূজ্য অরহৎ শ্রাবক বুদ্ধ শ্রদ্ধেয় বনভান্তেরে। উপস্থিত আগন স্নেহভাজন চতুর্থ ব্রহ্মচারী ভান্তেগুন, তারার বেক্কুনর প্রব্রজিত জীবনর বারিধি কামনা গরি। উপাসক উপাসিকালক, তোমার বেক্কুনর এই পুণ্যর দ্বারায় ইহকাল পরকাল সুখ অক, এই পুণ্যর দ্বারায় মনর আশা পূরণ অক, এই পুণ্যর দ্বারায় সকল প্রকার রোগ ব্যাধি, আপদ বিপদ, অন্তরায় উপদ্রব কাটি যক এবং অন্তিমে নির্বাণ লাভ অক, এনিক্কে বর দিনেদি তোমারে কয়েকখান ধর্ম হতা শুনিবাত্তে যাঙ। সুখ দুঃখ দিবে শব্দ বেক্কুনর পরিচয়, পরিচিত। আসলে এই সুখ হত্তুন এজে, দুঃখ হত্তুন এজে, ইন বেক্কুনই অবগত নয়। বুদ্ধ ধর্মপদ গাথার মধ্যে হইয়ে, সুখখান হত্তুন উৎপত্তি অয় এবং দুঃখখান হত্তুন উৎপত্তি অয়। বুদ্ধ ধর্মপদর প্রথম গাথাবা মোর মনত উডিলদে, সুখখান হত্তুন এজে। বুদ্ধ হইয়ে দে সিয়ত বজং মন চিত্ত লই, বজং মন লই যদি হনো মাইনষে হতা হন, হাম গরন, দুঃখখান তারে ঠিক তেমন আগর দিনত তুমি ন দেগ। গরু গাড়িয়ানি মুজুঙে, তে গরুগুন টানো, সে গাড়িয়ান হিত্তে দিন চাক্কাগুন। গরু হুচ্চুন যেন্দি যান, চাক্কাউন বলে সিন্দি যান। হারন গরুগুন মুজুঙেদি টান। তারা আদি যান, এই যে গরু গাড়ির চাক্কাগুন, সে হুচ্চুন ফুনি ফুনি যান। গরুগুন নেই নোয়ারে ছাড়ি, নোয়ারে সিবে ইরি। টানি ফা, সে গরুয়া গাড়িয়ান, অত যে দুঃখ ফা। এই যে দুঃখখান তে ছাড়ি ন ফারের গরুগু। ভগবান বুদ্ধ সিয়ত হইয়ে দে, হুজুরো মন দই, চাংমা হদায়, বজং মন দই যদি হনো জনে হনো এক্কান হতা হন, হনো এক্কান হাম গরন, দুঃখখান তারে সিক গরি লরেব। দেহা যায় দুঃখখান ইক্কে হত্তুন উৎপত্তি অর আমি বেলং। ও মনানত্তুন। যা কিছু দুঃখ উৎপত্তি অয়, এই মনর সৃষ্টি। মনান যদি হুজুরো চৈতসিক বা ধর্ম আনি লই যোগ অয়, সেক্কে মাইনষে গম হতা হই ন ফারন, গম হাম গরি ন ফারন। মনর ভিতরেত্তুন যেহেতু হুজুরোয়ান উডি, তে সেক্কে হতানি অবদে তার হুজুরো হারাপ এবং হামানি অবদে হুজুরো হারাপ। তে হারাপ মন লই হতা এবং হাম গরলে সিয়ত্তুন হনোদিন গম ফল লাভ গরি ন ফারে। তইলে দুঃখ তারে ফুনি ফুনি লড়ায়, দুঃখ তারে ধরে। তে সেক্কে দুঃখ ফাই ফারে। এই ঠিক এই দুঃখখান ইক্কে আমাত্তুন হেনে ন এজে, সে পথখান আমাত্তুন রোধ গরা ফরিব দে। তইলে কি গরলে ইক্কে দুঃখখান ন আইব? আমার দুঃখখান ন আইব দে হক্কে, আমি যদি সিনি বর্জন গরি, অর্থাৎ বজং মন চিত্ত লই হনো হতা হদং নয়, হাম গরতং নয়, তো দুঃখ আমারে তইনে সুখ থাইতো নয়। এক, দ্বিতীয়ত আমাত্তুন কি গরা ফরিব? গম মন চিত্ত লই, প্রসন্ন মন চিত্ত লই, এক্কা হুজি মন, মৈত্রী মন লই আমি যদি হারো হতা হই, আমি যদি হাম গরি দি অয়, ভগবান বুদ্ধ হইয়ে দে আরো সুখ আমারে তারে চাবা দক্কে লড়ায়। যেমন এই চাবাগুয়া এক্কা সিয়াত মোরে হন্তবান্দিরা লড়ে লড়ে আইচ্ছে, হন্তবান্দিরা চাবাগুয়া ছাড়ি ন যা। তোমারেও প্রত্যেকটি মানুষর চাবাগুন লগে লগে আইচ্ছন। সে চাবাগুয়া কেউ বানি রাখি দি নোয়ারন, কেউ মারি রাখি নোয়ারন, কেউ ধরি রাখি নোয়ারন। চাবাগুয়া তা ফুনি ফুনি যাব, যাব। আমি গম মন চিত্ত লই এক্কান যদি হতাবার্তা হই ফারি, এক্কানা হতা হইলেও, এক্কানা হাম গরলেও, আর যদি বেদ্দল হতা হইলে হতা নেই, আর বেদ্দল হাম গরলে হতা নেই। সেক্কে হত্তে সুখখান আমারে চাবা দক্কে লড়েব, চাবা দক্কে লড়েব। চাবাবো যেক্কে কেউ মারি নাই হারি দি নোয়ারন। এই যে মোর কর্মর সুফলান, হনো জনে যেন হারি রাখি দি নোয়ারিবা, বানি রাখি দি নোয়ারিবা, নষ্ট গরি দি নোয়ারিবা। সিয়ান জন্মে জন্মান্তরে সমার, জন্মে জন্মান্তরে যেন তোমার। ইনি বেক্কানি সেক্কে ফেলে যাবাগই, যা কিছু পেয়ো, ইনি যা দেগ, ইনি এক সময় বেক্কানি অই যাবাগই ফর, একমাত্র সিনি অবাদে থর, হুবানি, বজং মন চিত্ত লই গইচ্চো যিয়ানি, গম মন চিত্ত লই গইচ্চো যিয়ানি, লগে গরি যাইবো দে সিয়ানি, লগে যাইবো দে সিয়ানি। এই ইয়ানি হন্নে গিয়ানি। হাজে এই গিয়ানি মাইনষর যদি হতা দক্কে চলি ফারো দে অয়, তইলে মৃত্যুর পর নেই হারো জনর ভয়, হারো জনর দুঃখ ফেবা ভয় এন সেক্কে ন থাইবো। আমাত্তুন ইক্কে মন চিত্ত বরে গম মন চিত্ত গরা না। মনানরে গম মন কি? যে মনানত লোভ ন থাইবো, যে মনানত হিংসে নেই, যে মনানত সম্যক দৃষ্টি অইবো। উমুলে যে করোনা বংশ সম্যক দৃষ্টি হতা হলো। সম্যক দৃষ্টি মাইনষর মনানি বেক্কানি গম হতা হবো, গম হাম গরিবো, অলোভ চিত্ত হামানি বেক্কানি গম হতা হবো, গম হাম গরিবো। এবং অদ্বেষ বা হিংসে নেই, রাগ কুত্তুরি নেই হামানি, হতানি বেক্কানি দোল অয়, বেক্কানি গম অয়। যার কারণে সে মাইনষর জীবনর সুখখান নিত্য সাবা দোক্কে থাই, সাবা দোক্কে তারা লড়াই। অপরদিকে যারা মনানি লোভপূর্ণ থাইবো, হিংসা লই ভরি থাইবো, মিথ্যা দৃষ্টি লই ভরা থাইবো, সে মাইনষর হোদা, হাম কখনো গম ন অইবো, কখনো ভালা ন অইবো। তইলে সে লোভ এবং হিংসা, মিথ্যা দৃষ্টি মন চিত্ত লই যেদুক্কো মাইনষে হোদা হদন, হোদা হবা, সে হোদা তে দুখ পাইবো, মাইনষে দুখ পাইবা, একে অপরে উভয়ে দুখ পাইবা সে হোদা হামর দ্বারাই। কারণ সিনির দ্বারাই কখনো মাইনষে গম হোদা হই ন ফারন, কখনো গম হাম সম্পাদন গরি ন ফারন। ঠিক যেমন ইক্কো নিম বীজি দক, ইক্কো যদি নিম বীজি তুমি ইক্কো ছড়া গরি অয়, সে নিম বীজিত্তুন ইক্কো গাছ অইবো, গাছত্তুন ফাতানিও থিবি, বাগলানিও থিবি, বেক্কানি থিবি অইবো দে সে নিম বীজিবর হারণে। হারণ বীজ তিক্ত, বীজিবো থিবি, যার হারণে তে সে গাছত্তুন যে জিনিসসান ধরতো চার, সিয়ান বানা থিবি, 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 মুয়ত ন আনিবো, সে কি অইবো? এদিক গরি আমার লোভ চিত্ত, হিংসা এবং মিথ্যা দৃষ্টি মন যেক্কা পরিপূর্ণ অয়, সে হোদানি যত হয় তত থিতি অইবো, যত হয় তত থিতি অইবো, যত হাম গরিবো তত থিতি অইবো, যত হাম গরিবো তত থিতি অইবো। তাত্তে তে শত্রুতা সৃষ্টি গরিবো। অপরদিকে যেক্কা লোভ নেই মন দই, হিংসা নেই মন দই, সম্মুখ দৃষ্টি মন গরিবো। ঠিক তেমন ইক্কো মিডে আম বরা লাগেনে, যেদিক গরি সে মিডে আম বরাবর, তো ইক্কো দোল আম গাছ, মিডে আম গাছ অয়, সে আম গাছত্তুন যথাসময়ে ফল যেক্কা ধরন, সেক্কা তারা সে ভোগ গরন, দোলে দালে হেই ফারন, মিডে গরি আম হান। আমার মনত যেক্কা সম্মুখ দৃষ্টি অয়, আমার মন যেক্কা লোভ মুক্ত থাইবো সেক্কানে, যেমন হিংসা চিত্ত ছাড়া যেক্কা আমি হাম গরি ফারিবো, হোদা হই ফারিবো, সেক্কা আমারে সুখান ছায়া দোক্কে যেক্কা দিবো, এক্কা ফলান সেক্কা আমারে শান্তি দিবো। ওই মিডে আম যেক্কুনি হর, তুই সিবা ফল, সিবা তুই লাঙিয়ত সে গাচ্চো, সে গাচ্চো ফল তুই হর। এই সম্মুখ দৃষ্টি মন লই এবং অলোভ চিত্ত লই, অদ্বেষ মন লই, যে সমস্ত হাম হবং, হাম গরিবং এবং হোদানি হবং, সিনি অলদে মোর মিত্র হিসেবে যাইবো এবং সিয়ান বন্ধু হিসেবে মোরে জন্ম জন্মান্তর সহায় অইবো এবং জন্ম নিরাপদে শান্তি রাখিবো। সিবা মোর বন্ধু। অপরদিকে মুই যেক্কা বজং মন দই হোদা হম, হাম গরিম, সিবা মোর শত্রু। সিবা মোর সহগাম লগে যাইবো, জন্মান্তর সমান অই থাইবো। হাজে এই দিয়ান জিনিসই আমি সংসার বেড়ের, চাংমা হোদায় সংসার ভূমি। জন্ম জন্মান্তরে কত ঘর, কত জাগা, কত ভুঁই, হুদু যে ঠেলে চই তুই। এদিকে দেহ, হত যে হেইয়ে, হত আগুনে হেইয়ে, হত ফানিয়ে হেইয়ে, হত মাইনষে হেইগন, আমা হেইয়ে নে। প্রত্যেকটি জনমত সে দেহ নয় ফচি যিয়ে গই, নয় মাইনষর ফেডর ভিতরে যিয়ে গই। কুরো এনে হত মাইনষর ফেডত যিয়ে, শুগর এনে হত মাইনষর ফেডত যিয়ে, গুরু এনে মাইনষর ফেডত যিয়ে, হত মানুষ এনে হত বাঘে হেইগন, সিংহ হেইগন, হত ফচি যিয়ে গই, ফিরে হেই। প্রত্যেকটি জনমত আমার দেহহানি যিয়ত ফেইয়ে সিয়ত ফেরি আইচ্ছে। সে জনমত হত ঘর, হত জাগা, হত ভুঁই, যে হিনিয়ত তুই, সিন সে জনমত তুই ফেরি আইচ্ছস। কিন্তু এই জিনিসসান তুই ফেরি ন আইচ্ছস যে, তুই যে সেক্কানে গম মনে হোদা হইয়স, গম মনে হাম গইচ্ছস, সিন তুই ফেরি ন ফারস। গম মনে হোদা হামানিও লগা গরি আইচ্ছে, গম মনে হোদা হইচ্ছে সিন লগা গরি আইচ্ছে। অপরদিকে তুই সে জনমত যে বজং মনে হোদা হইয়স, বজং মনে হাম গইচ্ছস, তুই সিনি ফেরি ন ফারস। সিনি তোর লগে লগে এইচ্চে, সিন ঘুরে। এই চিত্তুন ইক্কিনি যিয়ান পরিপক্ক অর, যিয়ান ফাগে, সিয়ান তোরে ডাগে। আয় হাবি, তুই লাগিয়স। আয় হাবি, তুই লাগিয়স বুলি। অর্থাৎ বজং হামর ফল যেক্কা পরিপক্ক অই এবো এই জনমত, সেক্কা তে সে মোরে দিবো। সেক্কা একদাই হন আরো, মুই এত পুণ্য গরঙর, এত ধর্ম গরঙর, তোকে দুঃখ ফাঙর। এই যে তে আদি অন্ত সংসারত বেড়াতে জেনে যে সে কর্ম তে জমা গইচ্ছে। সে জমা কর্ম লড়াতে লড়াতে ইক্কে তে তুলি দিয়ে দি। ইক্কে তুই ঠিক পুণ্য কর্ম গরর, গম হাম গরর, যে কিন্তু তুই দুঃখ আনি ফর, হষ্ট আনি ফর। ইয়ান অতীত অতীত জন্মর ফাফর ফল থর। ইয়ান ইক্কে তুই হর। হাজে ইয়ান তুই কা ফর। ইয়ান তোত্তুন ফা ফরিবো। তুই লগা বলিস, তুই আনি কে তা সিয়ে। এই যে মানুষ চিত্তেই বর্তমান জীবনত কিছু পুণ্য গরলে অইবো, একটা ধার্মিক অইলে অইবো, যে মাইনষে দুঃখ ফান। যেমন বুদ্ধ দোক্কে ধার্মিক হন্না এলো, বুদ্ধ দোক্কে জ্ঞানী হন্না এলো, তবু বুদ্ধ ইত্তে দুঃখ ফেইয়ে। বুদ্ধর সেই অতীত অতীত জন্মর সঞ্চিত কর্মগুন হুনে হুনে ঘুরি ঘুরি তার লগে লগে চুয়া, এই ইয়ত ফাক্কি বুদ্ধরে ইয়ত হাবি দিয়ন দই। শুধু তে নয়, মৌদ্গল্যায়ন ভান্তে হেইয়ে, এবং সারিপুত্র ভান্তে দাই হ, যিদুক্ক মহাপুরুষ কম বেশি তারা কর্মফল ভোগ গরি জিয়ন দই। পূজ্য বনভান্তে তার কর্মফল তে ভোগ গরি যিবে গই। এবং আমার লগে লগে হচ্ছে কর্মফল হুনি হুনি ঘুরে। হাজে ধার্মিক অইলেও যে দুঃখ ফায়, আগর জনমর ফাফ থাইলে, এবং অধার্মিক অইলেও যে সুখ ফায়, আগর জনমর পুণ্য থাইলে। যেমন অনেক মানুষ কম, হিনগত ন যায়, দান দক্ষিণা ন গরে, পুণ্য ন গরে, এই ভিক্ষু সংঘ গবে, আদত দলে দলে চলের গো, দলে দলে হা, অভাব নেই থাক। হ্যাঁ, মুই যিয়ান হম, সিয়ান থার, এদিকে মুই আদি অন্ত সংসারত জন্ম অদে দিনে তে সে কর্ম গইচ্ছে, সিবে সেক্কা ফাগি ন থামরে, এই লড়া দে, লড়া দে, লড়া দে, ইক্কে সে ফল তারে ধরছে গি, ফাচ্ছে গি, ইক্কে তে ইয়ঙত যোক, ন যোক, ভিক্ষু সংঘ গবক, সে ফল তে হে ফেব, হে ফেব, কারণ তে সিবে লাগে গিয়ে, লগে গরি সিবে আইয়ে। যেমন তুমি ধরছ, 1000 গুরু থাইলে গো, যে গুরুবো সব বুঝাইবো, সে সব তার মানে যে জিনিস নিডা অইছে, হুব লাগে। 1000 গুরু থাইলেও, তাম্মারে যে আগে চিনিবো, গুরু সব। হারন তাম্মা তারে খুদিয়ে দে, সে গুরুবো খুদিয়ে দে। ইয়ে তো ঠিক, বহুত মিলাই দিলে ইয়ে যে, এক যদি ইয়ে তো তাম্মারে তো ইয়ে যে নুয়াইবো গই। হারন তাম্মা জন্ম দি, তাম্মা তারে খুদিয়ে। আমার ইয়ে কি অসংখ্য মানুষ ছাড়াইও, কোটি কোটি সত্তর ছাড়াই। আমার এখানে সুখ পাই আমার কর্মবো। যেহেতু আমি সিয়ে গইচ্ছি, আমাত্তুন জন্ম অইয়ে, মুই ফুদেইয়ং তারে, মুই ফেডত তারে আমার আগেইয়ং, মুই তারে ফুদেইয়ং। সিনে এক্কে মরে ঠগে ঠগে সুখ পাইবো, হিতে মরে তার পরিচিত দে। তার লগে মর সম্পর্ক অইয়ে দে। দীর্ঘদিন ধরি তার লগে আমার হত্যা গেল দে। যার কারণে ঠগে ঠগে মরে যে নিগিলাবো। এই কর্মবো এমন এক্কান জিনিস, তুই জিদু থেকে যা, তোরে কর্মবো তুই তোরে ছাড়ি নুয়ারিবে দে। বুদ্ধ হইয়ে দে, না আন্তরীক্ষে, না সমুদ্দমাধ্যে, না পব্বতং ধীবরং পবিচ্চ। এই ভিতরে তুই থাক কই। সে মাটির ভিতরে তুই যদি থাক করছি অয়, মাটির ভিতরে কর্মত্তুন বাঁচিবাত্তে। যদি হচ্ছে তুই ভিতরে, ও পানি সাগরর ভিতরে একটা গভীর তলাত, সাগরর তলাত থাক কই। তুই যদি আকাশত থাক কই, উড়ি উড়ি থাকছি দে, যে ভিতরে কর্ম তোরে সুখ পাইবো কই। কর্ম এমন একটা জিনিস, তুই যদি হাইওয়ে থাকছি অয়, মুই যদি তোরে নেটর ভিতরে তুই থাকছি অয়, মুই কল দিলে তোরে, যদি দিলে মুই তোরে সুখ পাইম। তুই যদি নেটর উপরে থাকছি অয়, নেটর আগত তুই মনে হয় গাছত উড়ি থাক কই, নেটর ভিতরে থাকলে, মনে হয় পানিত থাক কই, নেট তেরা জুয়ত, কল দিলে cook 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 গরিবো, যে তোরে সুখ পাইবো। আমি কর্ম গরি গরি, দেই দেই ফলে গরি থেই, যাতে ফল আমি ন ফেই, দুঃখ যাতে ন ফেই। আমি যে পাপ পানি গরি গরি, দেই দেই ফলে গরি থেলাইও, বুদ্ধ হত্তে, তুই হনত্তে তুই ছাড়ি নুয়ারিবি। আকাশে থাক কই, মাটির ভিতরে থাক কই, সাগরর গভীর তলে থাক কই। যে অক্তলে তোরে যে সুখ পাইবো গই, সে পাবর ফল দুয়ো তোরে সিয়ত দিবো গই। লাদেনে তো তে দে, তে দে, রইদা ননি, উদু, আমেরিকা থোকা দে, থোকা দে, যে সুখ পাইবো। এত যে নিরাপদ জাগা তৈরি হইছি, এত যে দলে দলে লুকি লুকি রইয়ে গই, যাতে আমেরিকা তারা সুখ পাইবো, আমেরিকা তারা মারি নুয়ারে। শেখ হাসিনা লাদেনে যে আমেরিকায় কি হইছে, লাদেনে পাকিস্তান সুখ পেয়ে গই। এই সব তারা জেনে যে হেরে চলবে নয়। এই যে পাপ কর্ম সম্পাদন গরি, বুদ্ধ হত্তে তুমি জিদু লুকিতে থাকতা, জানি নুয়ারিবা দে। হাজে পাপ ফাপ ন গরি নেই, তুমি যদি থেবা দে অয়, লুকি লুকি থা ন ফরিবো, দেই দেই থা ন ফরিবো, ফলে ফলে থা ন ফরিবো। পুণ্য গলে লুকি লুকি থা ন ফরে, দেই দেই থা ন ফরে, ফলে ফলে থা ন ফরে। পুণ্য গলে মাথা উঁচু গরি থেবা পারে, মাথা উঁচু গরি বেড়ে পারে, শান্তি সুখে নিরাপদে থেবা পারে, নির্ভয়, নির্বিঘ্নে থেবা পারে পুণ্য গলে। এই যে পুণ্যর ফলান তোরে মা বাবা যেদিক্কুনি নেই, মা বাবা যেদিক্কুনি গুরু সব সুখ পাইয়ে তাম্মারে, আমার পুণ্য আনো ঠিক ঠগে ঠগে, ঠগে ঠগে লনে নেই, আমারে সুখ পাইবো গই। এনেক্কে কর্ম তুমি জন্ম অলে আরো হত ভোগ গরি ফেবা গই ঠিক নেই। আমার ফুনে ফুনে হুদুক্কো যে কর্ম গত্তন মুইও হন মাহন। অন্ত ভান্তে কত জনম ধরি নেই কর্ম গরি গরি আইস্যে। সেই কর্মগুন তারা হত যে লড়াদন। হুবুত লাগাত পান হুবুত হবর ন পাঙর। জিয়ত লাগাত ফেবাক মরে জিয়ত শাস্তি দিবাক গম হারাপ উনি। জিয়ত লাগাত ফেবাক মরে পুরস্কার দিবাক মর গম উনি। হারন সংসারত মুই বঙ্গা জিয়ত বউত কিছু গইচ্চং মুই, মুই ন দিলে কিনি, গম আনো গইচ্চং মুই, হারাপ আনো গইচ্চং। সে গম বাঞ্চে কর্ম মসমার সমার গুত্তন, হক্কে লাভ পে ফন্ত ভান্তেরে, এই জীবন হত্ত ফন্ত ভান্তে আগে, হত্ত এই জীবন লাভ ন ধরে হবা। আরো আগে ফরে, হবা দে। আরো একটু আগে ফরে। হ্যাঁ, মুই হঙা, অবশ্যই মনুষ্য জন্ম হয় কিনি আরো। মরে সে জন্ম লনে লনে নিয়ে যাওয়ার চিকুনি। এই যে বর্তমান জীবনত যে কর্ম গরঙর মুই, বহুত মানুষর হত্ত ধর্ম হতা হঙ, ইউনো মনুষ্য কর্ম হঙ। এই কর্ম কিন্তু ভবিষ্যতে মর লগে সমান গরি হই যাইবো গই। হাতে এই যে জিনিসছানি আমি যদি কিনে বুঝি ফারি দি অয়, আমার কর্মবো আসলে মর বাদ বাকিনি বেক্কানি ফর, জাগা জমিন যদি বা হতে থর, মরি গেলে দিবে দে জিনিস বেক্কানি ফর। হাজে জাগা জমিন ঘর থাকন হতে থর, মরি গেলে দিবে দে বেক্কানি ফর, বেক্কানি ফর। একমাত্র যা গরুম সিয়ান দে মর, সিয়ান দে মর। এক্কা দলে দালে কর্ম দালে গর। এই না? দলে দে কর্ম গরলে, বাজি বুঝি দি কামানি গরে দে অয়, হনো নেই ভয়। জানি শুনি, বুঝি বুঝই, ভালা মন্দ চেয়ে চুই, বিবেচনা গরি নেই, তুমি হতা হবা, হাম গরিবা, তুমি ন ঠগিবা। আন্দাজে হনো এক্কান হতা ন হবা, আন্দাজে হনো এক্কান হাম ন গরিবা, সেক্কা তুমি ঠগিবা। বিশেষ বিবেচনা গরি নেই, বিশ্লেষণ গরি নেই, জ্ঞান লই যাই, মাইনষে যদি হতা হন, হাম গরন, সে হতা হামর হনোদিন ফলান হারাপ কিছু ন অইবো। গম বাদে হারাপ ফান ন অইবো। দেহাতে আমাত্তুন কি ভাবা ফরিবো দে, সংসারত নিজস্ব জিনিসছান কি? উত্তর হলে তুমি কর্ম নিজস্ব। কর্ম একমাত্র মর ভাবিলে, তইলে মুই একমাত্র হইলে যেন বই, বেক্কানি ফেলে যেন বই, তাহলে মত্তুন কি কর্ম করতে জুড়া ফরিবো দে হি, জিয়ান মত্তে গম অইবো, জন্মে জন্মান্তরে আমার সুখ শান্তি দিবো, মত্তুন চিন্তা গরা ফরিবো, জমা ফরিবো। তইলে আমি বুদ্ধ হতা হইলাম না হবা, দোল মন্দ কিন্তু হতা হই, দোল মন্দ হাম গরি, তইলে আমি পরজীবিত জীবনত সুখ লাভ গরিবং, ইহ জীবনত সুখ পাবং। যদি বজরং মনে হতা হই, বজরং মনে হাম গরি, তইলে ইহকালে দুঃখ পাবং, পরকালে দুঃখ পাবং। তাহলে আমি সুখ দুঃখ তুলে দেয়, আমি তাহলে একটা কিছু খবর পেলাম। তইলে যারা সুখকামী, তোমার আমার যারা সুখ তুলে, দুঃখরে তুমি ধরে, তইলে তুমি মনান দোল গরো। হেইয়া দোল নয়, মুই জানাতে, হেইয়া যত দোল অক, বেড়া যত দোল অক, সাংঘাতিক অক কিয়া, সে হেইয়া মাত্র স্বর্গ নরক নি ন ফারে। মাইনষে স্বর্গত ন যাইবো, নরকত ন যাইবো, এই মন চিত্তবো যাইবো। হেইয়ান ফেলে যায়, চিত্তবো স্বর্গত যায়, চিত্তবো মানে হুলে যায়, এবং হেইয়ান ফেলে যায়, চিত্তবো তির্যকত যায়, ফেরত যায়, এবং হুলে যায়। হন্না যাত্তে, এই মন চিত্তবো জন্ম লই দিছি তো। মন চিত্তবো। তইলে মন চিত্তবো যদি গম কিছু ফেলে, তইলে সে গম মন চিত্তবো মাইনষরে ঊর্ধ্বগতি নিয়ে যায়। যেমন হিলিয়াম গ্যাসর মাধ্যমে ইক্কো বেলুন আকাশত উড়ে গই। যেত্তে সে গ্যাসসান ভরে দিবে, হিলিয়াম গ্যাস, সে গ্যাসসান শেষ ন অনা ফইয্যন্ত সে বেলুন আকাশত উড়িবো গই। কিন্তু সে বেলুন হনো ফোদা বাইত্যে নয়, রাঙা সাঙা লই নয়, দোলা ন উড়ে লই, ভিতরে একটা শক্তি আগে, সে শক্তির বলে সে বেলুন আকাশত উড়ে লই। কিন্তু এক সময় সে শক্তিয়ান যেত্তে শেষ অয়, তে আবার পৃথিবীত নামিয়ে ফায়। এই আমি যে ঊর্ধ্বগতি যাই, কেউ ব্রহ্মলোকত যাদন, কেউ স্বর্গত যাদন, মানে হুলে যাদন, ভিতরে একটা শক্তি দ্বারা উড়ে লই। এই শিক্ষিত নয়, এমএ পাস নয়, বিএ পাস নয়, ধনী হুলে নয়, রাজা হুলে নয়, সে মানে কোনোদিন ঊর্ধ্বগতি যাই ন ফারন। সে এক্কান ফোদা বাইত্যে, বেলুন দক্কে এক্কান ফোদা বাইত্যে রং, বেলুনর রং ন দেখো নি, একটা রং ফোদা বাইত্যে, এদিকে দোল দোল বেলুন থান, সে রং লই কখনো এক্কো বেলুন আকাশত ন উড়ে। তার ভিতরে এক্কান গুণ আগে, হিলিয়াম গ্যাসর মাধ্যমে তে আকাশ মার্কে বেড়ায়। এই মানুষর ভিতরে এক্কান শক্তির বলে মানে ঊর্ধ্বগতি জন্ম অন। যারা ইহ জীবনত শীল ফালেনে, ভাবনা গরিনে, ধ্যান লাভ গরতন, তারা ব্রহ্মলোকত যাইনে আগন দই। এক সময় চিত্ত দ্বারা আরো এবাক হই। যদি তারা যদি তৃষ্ণা ক্ষয় গরি ন ফারন চিত্ত। দ্বিতীয়ত, মানুষ এই দান শীলর দ্বারাই তারা স্বর্গ হুলে যাদন দই। স্বর্গত্তুন এক সময় সাধনে সে বেলুন লামি ফারে একদিন, কিন্তু লামি যাইবো গই। এবং মানুষ দান এবং শীলর দ্বারাই এই মানুষ জীবনত জন্মধারণ গরতন। এই মানুষ জীবন তো স্থায়ী নয়, ইত্তুন মরি যা ফরিবো গই। হাজে ইয়েন একদিন শেষ অই যাইবো। সব কিছু অনিত্য, সব কিছু পরিবর্তনশীল, কোনো এক্কান স্থির নয়, স্থায়ী নয়। যেদক্কানি দেখর, ইনি বেক্কানি পরিবর্তনশীল, পরিবর্তনশীল, চেঞ্জিং, চেঞ্জিং, বদলের, বদলের, অনবরত বদলের, স্রোত দক্কে, কোনো এক্কান স্থির নেই। আমার চোগে দেখি দে ইয়ান ঠিক আগে, এক দক্কে দেখি, আসলে কোনো এক্কান স্থিরতা নেই, বেক্কানি পরিবর্তন, পরিবর্তন, পরিবর্তন। স্বর্গ হ, ব্রহ্ম হ, নরক হ, তির্যক হ, প্রেত হ, প্রত্যেকটি জিনিসখানি পরিবর্তনশীল, পরিবর্তনশীল, পরিবর্তনশীল। যিদু যেতে চান, সে একদিন শেষ অই যাইবো গই। নরকত পইজ্জন নে, তারা একদিন শেষ অইবো শাস্তি। ফেরত গিয়ন নে, তারা একদিন শেষ অইবো শাস্তি। এ মানে হুলে দিয়ে, তারাও অইবো শাস্তি, একদিন শেষ। এ মানে হুলে কি, মানে হুলে কিন্তু তাকে যা ফরিবো গই। দেব হুলে দিয়ে, সিত্তুন ফিরা ফরিবো গই। এবং ব্রহ্মলোকত দিয়ে, ব্রহ্মলোকত্তুন ফিরা ফরিবো গই। তাই কি হুত্তুন ফিরা ন ফরিবো আমার? হ? হুদু জাগা, ইয়ত্তুন ন ফিরিবে হুত্তুন, হুদু জাগা কে চান। যে জাগাত্তুন ফিরি ন পাই, বুদ্ধ হত্তে সে জাগাত যা। হুদু জাগা, হুদু জাগা ফিরি ন পাই। বুদ্ধ হইতে নির্বাণ, নির্বাণ। যিয়ত্তুন বারবার, একবার গেলে, একবার গেলে, সে জাগাত্তুন ফিরা ন পারে। অত অসংখ্য জন্ম ব্রহ্মলোকত যিয়ুম হত মুই, ফিরে যাউন, ফিরে যাউন, মহান বাঙর। হত জন্ম মুই স্বর্গত গুইজ্জুম, সিত্তুন বুদলি ফিরিয়ুম। হত জন্ম মানুষ জন্ম মানুষত্তুন বুদলি ফেলুম। হত নরকত পইজ্জুম, হত ফেরত গেলুম, হত ইমান হুলে গেলুম, সিত্তুন বারবার, বারবার এলুম। এলুম, গেলুম, এলুম, গেলুম। আসা এবং যাওয়া, আসা এবং যাওয়া। আসা যাওয়া, আসা যাওয়ার মাঝে কিছু কিছু শুধু পাওয়া, এই যে মাত্র দেখা যায়। এলুম, গেলুম, কিছু ফেলুম। কি ফেলুম? কর্ম তো ফেলুম। এই কর্ম লই আরো এলুম, আরো এলুম, আরো গেলুম, কি ফেলুম? কর্ম ফেলুম। এজঙর যাঙর, এজঙর যাঙর, এজঙর যাঙর। এনেই ফাঙর জন্ম জরা ব্যাধি মরণ, জন্ম জরা ব্যাধি মরণ। নানা দুঃখ গরি ফাঙর কিয়া বরণ। তোমাত্তুন নয় কেনে শরম? সে নাকি? কি গরা ফরে কেনে? এক্কাই গরা ন শরম? কি যে গরা ফরে? এই জিনিসখানি যতদিন পর্যন্ত আমি ন বুঝিব, আমি সংসারত ঘুরি ঘুরি থাকার চেষ্টা করিব, যত জন্ম মৃত্যু আগে, লোক হইয়েন, জন্ম মৃত্যু যেন লোক হইতে সেন লোক। যত উৎপত্তি বিনাশ নাই, সবসময় পরিবর্তন নিতে নাই, এই জন্য লোক। লোকোত্তর, ইক্কা লোকোত্তর যে অতিক্রম করা বোধ আমাত্তুন। এই লোকোত্তর মার্গ ফল নির্বাণ যতক্ষণ পর্যন্ত ন অইবো, ততক্ষণ সংসার ভুগি ভুগি যে দুঃখানি হর, ফো লই, ঝি লই, নেক লই, মোক লই, বেইয়ে বনে, আত্মীয় স্বজন, পাড়া প্রতিবেশী লই, জন্মিনে যে দুঃখানি হর, এই দুঃখ হর, মনর দুঃখ হর, বারবার এবো চিন্তা, বারবার এবো চিন্তা। এই জিনিস তো এখানে নয় যে তোমাত্তুন তো, এই সময় নয় যে তো, বারবার যে চিন্তা হর, ইনি যে হর, হিত্তে নয় যে সময় তো, এই জিনিসখানি ভাবিনে, আমাত্তুন নির্বাণ ফেবার তনে যা গরা ফরে, নির্বাণ ফেবার হামানি গরি, দান গত্তে সে তোমার সিদ্ধ হমে, সে ভোগ সম্পত্তি ফেবাত্তে নয়, এই দানর ফলে নির্বাণ লাভর হেতু হোক, তৃষ্ণার হেতু হোক, লোভ ক্ষয় হোক, এই হিংসা ক্ষয় হোক, অজ্ঞান ক্ষয় হোক, ইনে কি হেতু পুদ্গল যাত্তে সিউন তারা যাত্তে সিরিক্কে চিত্ত লই দান দিবা। আর যদি হলো মনে ভাবছে বাহিনী গরম করা, মনে ভাবছে নাম নির্মাণ করা, মাইনষে প্রচার, সেদিকে দান দিবা, দান ন দিবা। সেদিকে দান 100 বছর করা তোমার হনো লাভ নেই। ইনি মাইনষরে দেখিনে ন করে। ইনি মাইনষরে প্রকাশ গরিতে ন করে। গুণ সহজে মাইনষরে প্রকাশ ন গরিবা। তুমি মাইনষরে নাম ফেবাত্তে, সুনাম ফেবাত্তে দিবে দান গরি, ভব সংসারে ঘুরি ঘুরি যাই ফেব, এই দুঃখানি ফেব কি? অহংকারটা সিও, সে প্রকৃত পুণ্য নয়, প্রকৃত দান নয়, সে প্রজ্ঞাহীন দান হয়ে যায়। প্রজ্ঞাযুক্ত দান থা ফরিব, যে প্রজ্ঞা ন থাকব দান ন, সে দুঃখমুক্তি হই ন ফারিব। যে দানর মাঝে প্রজ্ঞা থাকব, সে প্রজ্ঞা দ্বারা দুঃখমুক্তি হয়, সে দান দ্বারা দুঃখমুক্তি হব। শীল ফালা দিয়ে প্রজ্ঞা লাগিব, সিল ন থাইলে প্রজ্ঞা, যদি সিল ন থাইলে প্রজ্ঞাযুক্ত সিল ন থায়, তইলে তুই ধরি দাঁড়ি সিল ফালান তোর ন অইবো। যদি হয়, মুই বানা সিল ফালাং, মুই বানা সিল ফালাং, এই যদি তোর জিনিস থাইলে মনোভাব, মাইনষে ন ফালান, মুই ফালাং, এই ভাব যদি থাইলে হয়, কখনো তোর সিল পরিপূর্ণ ন অইবো সিল, প্রকৃত সিল ফালান। সে জিনিস বারবার জিনিস নয়, মাইনষে জিগাতে জিনিস নয়। আমি ভিতরে ভিতরে ঘুরি বঙ্গাই। ন দেগে দক মাইনষে দান গত্তে, ন শুনে দক মাইনষে দান গত্তে। মাইনষে দিলেও হি, ন দিলেও হি। মাইনষে দিলে মানে আমার সরকার ন অইবো, ন দিলে আমার দান ন অইবো। ন। মনর লোভ এলো, সে লোভফান মুই হই গেল দানর মাধ্যমে। ইয়ান মোর লোভফান হই মারিলুম, জন্ম জন্মান্তর আমার তৃষ্ণা হয় হেতু মুই গরিলুম। হাজে ইনি আমাত্তুন দান গত্তেও তৃষ্ণা হয় চিত্ত লই দান গরানা, সিল ফালাতেও তৃষ্ণা হয় চিত্ত লই দান গরানা, এবং ভাবনা গত্তেও এই তৃষ্ণা হয় ফারা গরিনে, আমাত্তুন এই দানানি, দিলানি, ভাবনা যদি গরি ফারি হয়, এই 31 লোকভূমি আমি যদি মানে অতিক্রম গরি ফারিব, এই দুঃখহানি ন অইবো। তে ফিরিঙ্গি মারা হইলে উন, তোমায় যে প্রথম মত এগালা দেগা, হবালা দলা হেনে লেগা, হইলেও ইয়েন দেগা। হাজে তোমারে হইতে মে, এক্কানা যে পূজ্য বনভান্তে যে হদান হইয়ে, এই যে কোনো হইয়ে, মিথ্যা দৃষ্টি এক্কানা ন অবা, এক্কা পঞ্চশীল দলে ফালো, পঞ্চশীল দলে ফালে ন ফালে, মিথ্যা দৃষ্টি অলে, যত বদে দুঃখ পাবা, হষ্ট হেবা। পঞ্চশীল ফালেলে কি অইবো? যদি ঠিক মতো পঞ্চশীল ফালো, এক, মুই তোমারে হম্মে, বুদ্ধ হইয়ে দে, সে মানে তুমি গরিব ন অবা। গরিবত ন ফরিবা, যারা শীলবান, কখনো তারা গরিব ন অবা, তারা লগে যথেষ্ট টেঁয়া ফইসা লই, ভাতে পানি, হাবড়া চুড়ি, জ্বালাপ্পা বুলি চলিবা, চলিবা, এক। দ্বিতীয়ত, শীলবান মানুষর কল্যাণ কীর্তি, সুকীর্তি চতুর্দিকে বিকশিত হয়, যদি তুমি চলে পড়ে। দুই, তৃতীয়ত, এদিকে সভা সমিতিত গেলে তে নিঃসংকোচ নির্ভয়তা থাই যায়, যেহেতু তার আত্মবিশ্বাস ভরি যায়। আত্মবিশ্বাসে মানুষ যেতে নির্ভয় থান, যাত্তুন আত্মবিশ্বাস থাকব, তার সমাজত গেলে ন ডরাইব। ভিক্ষু, ভিক্ষুণী, উপাসক, উপাসিকা, যেদু থাকতা, তারা ন ডরাইবা। আর এক্কান, মৃত্যুর সময় তারা সৎজ্ঞানে মৃত্যুবরণ গরন, মরণর পর দেবকুলে, মাইনাকুলে তারা ওইখানে ফরন। হাজে শীলবানর ফাঁচ্চান সুফল, হে ভিক্ষু মতে, ফাঁচ্চান সুফল বা তুমি যদি পঞ্চশীল দলে ফালো। এ তোমার তুমি মানে শীল লর, শীল লর, শীল লর। এই শীল তুমি খনায় কি করি ফালে ফারো? এক্কানা গবেষণা গইজ্জো গই, যে যেক্কুরি ফালার, তাই যদি সুফল লাভ গরে লই। হাজে শীল ফালে ন ফালে কি অইবো? গরিব এক্কান অবা, মুই তোমারে হঙ, দুর্নাম বদনাম চলে ফুরিবো। সমাজ ঠেলে, মাথা নিচু গরি থাইবা গই, অজ্ঞানে মরি যাইবা গই, মরণর পর অবায়ত জন্ম ধারণ গরিবা গই। হারন তত্তুন যদি দুষ থাকে, সমাজ সমিতিত গেলে মাথা নিচু গরি থান, দুর্বল গরি থান, হক্কা জানে দে, হক্কা হই দে, এই ভয়ে ভয়ে তত্তুন থান। ঠিক যেমন উমা দঙ্গে মুই, হনো এক্কা যদি ফাগানা ফরা লই, হনো এক্কান সভাত যাই, এদিকে সভাত যাই, ফাগানা ফরা যদি লগে গরি ন যাই হয়, সে ফাগানা ফরা বছর তবে এত যত্ন গরা ফরে, হারন হক্কে যায় গালা, গালা গেলে জ্বালা, যেক্কে যাইবো গালা, অবা দেখে জ্বালা, সে কোনো কথা শুধু ফালা, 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 বানিয়ে দিব সে, সে ফোজা, সে ফুজো দুর্গন্ধ ননি দিব রে। হারন সে ফরা বছর সব সময় যত্ন গরা ফরে, হারন সে যদি ফলে, যেমন যেমন ফাঁদি দেবো, যেমন ওই গালি, এই, একটা কুত্তা নিয়ে দিব, একটা, ও। দেখতে ন যাবো নি গালা, গালা গেলে ন অইবো নি জ্বালা। এই যে তোমার সতর্ক জিনিসটা নিয়ে খায়। তে তার তো সে দুষ্টানি গুলো যান, প্রাণী হত্যা গরি যাবা, চুর গরি যাবা, বরবাদ হয়ে যাবা, নিজে হবা, মদ খাবা, সিগারেট খাই যাবা, এক কাজে দরাম দর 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 গরি যান। কারে দর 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 যান। কিন্তু যেক্কে চিনি ন গরন, সামনে তত্ত্বে সাহস থাই। এরপর আমার জুড়ে জুড়ে নামে নিকো, আগেদি মদ খেতো, এখানে মদ নয়। এই অনুষ্ঠানে দিলে দেহং না, আইলে একে মুজুমা দেহং। না, না, আই তোর একে মুজু দেহং হন। হয়তো বান্দা নোহাঙ্গি আর হন। হয়তো নোহাঙ্গি আর কিনি। এক করা ফুট করতে চেহারা ওই নাই, ওই চেহারা কিনি। মদ যেটা ইচ্ছি, সেক্কা যেক্কা মদ টানে তো, চেহারা একবার উঠে এলো। দর দর থত্তা করি থাকি যেক্কা মদ হতা হবো, কোনো না চিউত, চিউত উঠে হবো। যেক্কা মদ খাই, হুই, পিছনে বজা গই। মোটামুটি যেক্কা মদ হতা শুরু হয়, কোনো না মিলে চিউত, চিউত, চিউত উঠে। এই যে মনর ভিতরে এক্কান দুষ থাই, মনর ভিতরে এক্কান তার দুষ এলো, সিতে তারা সিনা সব সময় ভয় আনে রাখেলো। ও, তেনুঙে দুশ্চিল মানুষর ভয় থাই, দুশ্চিল মানুষর শত্রুতা থাই, দুশ্চিল মানুষর দুর্মর্ষ থাই এবং দুঃখ থাই। এবং ইহকালে থাই চিনি, পরকালে থাই চিনি দে, ইয়ে বুদ্ধ হইয়ে দে। দুশ্চিল মানুষর শত্রু উৎপত্তি হবা এবং ভয় থাকব, দুঃখ উৎপত্তি হব, দুর্মনস্য উৎপত্তি হব। কিন্তু ইহকালে হব, পরকালে হব। সুশীল মানুষর দুঃখ নেই, দুর্মনস্য নেই, ভয় উৎপত্তি নহব, শত্রু উৎপত্তি নহব। হাজে তুমি হুয়ান গরিতে, ভয় উৎপত্তি গলে থর, শত্রু উৎপত্তি গলে থর, নির্ভয় গলে থর, এবং দুঃখমুক্ত গলে থর। হাজে কেনা পঞ্চশীল ধরে ধরে ফালো, যে জিয়ত আগো, গাবজ্জে, আরজ্জে, বুড়ো, তোমার আমার পঞ্চশীল ফালো, একটা সম্যক দৃষ্টি অ, সম্যক দৃষ্টি ছাড়া অনেক কাম গরি নোয়ারিবা, যত দুঃখ অনিষ্ট হলো এই মিথ্যা দৃষ্টি, মিথ্যা দৃষ্টি দুঃখ হত, দুষা হওয়ার মধ্যে আমার মহাদোষযুক্ত হয়ে বুদ্ধ মিথ্যা দৃষ্টি। হাজে সে মিথ্যা দৃষ্টি তুমি বর্জন করো, মিথ্যা দৃষ্টি বর্জন ন করলে তুমি এই সমস্ত কুশল কর্ম, পুণ্য কর্ম সম্পাদন করি নোয়ারিবা। যদি সম্যক দৃষ্টি অ, একমাত্র তুমি পুণ্য কর্ম সম্পাদন করি পারিবা, কুশল কর্ম সম্পাদন করি পারিবা। তে যাও, 11টা বাজে 6, হাতটা 6 হবো, হবো, এত করে হয় হবা কারণ। হাজে সময় জানো রাখে দিন দি, বাজার হাটত যঅ, ইতে মানু রাঙা ফরিবো তো। আবার আর এলুম, হালি বেদে হেনে গেলুম, দিবে হান ফরিবো নে। তে যাও, চাকমা হতা দিবে দিবে হেদি যা ফরিবো নে। আবার আর এচ্চন, তে বেশি হতা হইলে তো বেক্কানি মনে ন থাই। তা খুব দল দল হতা হইচ্চন, প্রজ্ঞাদর্শী ভান্তে, আর দুজন তারা আমার বুনোভান্তে শাসনত, তারা উক্কো উক্কো, চাকমা হতায় লাইট কমি আই দে। ইহন দিনে বাগা লাইট, অনে মর। এ লাইট আছে না মুই কন, সেরাগা ওরা দাম, সেরাগা, তারা তো বড় লাইট। মুলুকে সেরাগা কে আই দে। তারা অনেক আমাত্তুন অভিজ্ঞ, দক্ষ, শাস্ত্র সম্পর্কে অনেক কিছু জানন, ভাষা দক্ষতা, হন্দর মাঝে এক্কানা সীমিত আস্তো, এক্কানা হম, তার মাঝে এক্কানা হম দে। তে যা দে, হন্দর মাঝে কি তোরে এক্কা হুলি হুলি চিনি না দিয়া দে, থমাই যা আগে মতো সামর্থ্য, মুই তোমারে দিলুম, তারে দুয়ন, বেক্কুনে গম লাক্কে, আশা গরং তুমি ভবিষ্যতে আরো ইত্তুমে গম গম হাম গরি যাবাগই, তোমার বংশধররে শিখাই যাবাগই, দেখে যাবাগই, যাতে তোমার বংশধরে এই পদ্ধতিতে নিয়ে যায়, এর অনুকরণ, অনুশীলন গরন পারা। সারা জীবন থক, তোমার জীবন এদিকে কুশল কর্ম, পুণ্য কর্ম, বেক্কুনে সুখে থাক্কো, শান্তি থাক্কো, নিরাপদে থাক্কো। ভবিষ্যতে এলে আবার দেখা হবো। সকল প্রাণী সুখী হোক, প্রাণী মাত্র মহোদয় দই, থম গরি দিলু। সাধু, সাধু, সাধু। Live finish.